สวัสดีค่ะพี่น้อง มาพ้อกันอีกแล้วค่ะ เจนนี่โจโจแซ่ กินหมกหน่อไม้ใส่หมูสามชั้นพี่น้อง มาได้จ้ะ แจ่วบักพริกป่นธรรมดา ว่าสิตำบักหุ่งกับขี้คร้าน มันหลายอย่าง มันจะกินบ่หมด อย่างนัว เนาะ แซ่บอีหลี ตำแจ่วแล้วมาจิ้มนี่ก็แซ่บ กินแต่มันก็แซ่บ เผ็ดแซ่บโพด หักพริกใส่น้ำ คำละหน่วยโลด จั่งเก่ง เผื่อด้วยจ้า ฮ้องแย่งกันล่ะพี่น้อง มันพี่น้องตกใจขี้หยอดหรือเปล่า ว่าหั่น ขี้หยอดเยี่ยวเหี่ยไปแล้วมั้ง กินหลายบ่ได้ พริกมันเปลือง มันแพง ยอมกินหน่วยละคำมันโลด คันบ่ยอมสิกินหน่วยละสองคำพุ้นติพี่น้อง บ้าหย่องเด้นี่ หยิบตาใส่หยัง หยิบตายั่วๆ จ้า กล้องก็ส่งไล่เขางั้น บักแล่นดีเลยจ้ะ เดี๋ยวพี่น้องถามมาอีก แซ่บบ่ สำหรับคนบ่มักกินผักบ่แซ่บจ้ะ บ่ต้องไปซื้อกิน แต่ว่าสำหรับคนมักกินผักก็แซ่บอยู่ กินได้อยู่ กินได้อยู่ กินกับป่นกับนี่แซ่บอยู่ พอแก้ขัดได้อยู่จ้ะ กินกับป่นกับแจ่ว ตำบักหุ่ง ลาบก้อย เอาไปแกงส้มก็ได้ ก็แซ่บ แกงส้มกับแกงจืด บ่ต้องปอกเปลือกมันออกค่ะ มันถืกความร้อนแล้วมันจะขาวเอง เวลาเฮาแกงอะนะ สัญลักษณ์ยั่วๆ กวนๆ กวนตีนสักหน่อยนึงสินะพี่น้อง กวนตีนพี่น้องไปซั่นล่ะ เผ็ดเด้อจ้ะ เผ็ดเด้อ เดี๋ยวพี่น้องถามบ่เผ็ด บ่กินพริกเผ็ดจ้ะ แต่มัก เป็นคนร้อนแรงนะจ้ะ ปั้นสุดท้าย เที่ยง กินมื้อนี้เราสิพาพี่เวียไปเล่นวัดจ้ะ จะบ่ได้ใส่ซ้อน ก็คือหยุมบ่ได้พี่น้อง หมูสามชั้นหั่นบางๆ เพราะพี่น้องว่าหั่นตอนใหญ่บ่ได้ แข้วข่อยบ่ดี แข้วบ่ดี ต้องหั่นน้อยๆ บางๆ เพราะสิยำแหลก บ่มีหาจบโดนแล้ว แปลงร่างเป็นสีชมพู พลังคลื่นเน่า บ่สำเร็จ ขอบคุณทุกเม้นทุกไลค์ซับสไครบ์ค่ะ พี่น้องค่ะ คลิปนี้ไว้แค่นี้ พบกันคลิปหน้า สวัสดีจ้า เลิฟยูออล บาย